藝術媠閣好，閣將解說兩句仔含你做參考。解說解說，解文說字。好朋友，閣將今日招你同齊來聽一條台語的老歌《悲戀的公路》，毋是規條的歌詞欲聽，咱欲來回想，回想講佇台語歌詞內底已經用著足濟元素，日常生活台灣話無咧講，敢若歌詞才聽會著。這條悲戀的公路內底就是咧描寫，講放殺著心愛的人，一時心茫茫，車前燈照著街路，夜雨線車窗。是啦，離開心愛的人，彼種的毋願，彼種的留戀，回想過去，心潮親像波浪仝款。伊第三拍內底歌詞閣一句講：暗淡的前途一定是不幸，毋管伊變成啥物人生，對。閣將就是欲招你開講，這兩字不幸，這擺咱生活中已經誠罕咧咧講。毋過台語歌詞猶原聽會著。時間流轉來到1980年代，台語的歌后陳英傑，伊一站吼攏唱彼个佮天氣有牽連的歌。你像講風飛沙，彼倒到這陣，尾仔伊閣一條毛毛仔雨，內底歌詞唱講，敢講愛情的過程遮無閒，也是對阮的命運較不幸。這兩字不幸，就予作詞家抾起來用咯。閣來講這條悲戀的公路，翻頭來共想，敢若想伊的歌名就好。這兩字悲戀，單純這兩字，尾仔真出名的歌嘛，仝款閣抾去用呢。仝款1980年代成名另外一个歌后黃乙玲，伊敢無一條歌講因為你身旁已經有別人，這場美夢才來變成空，留落悲戀的夢。彼條歌叫做悲戀夢。對，這兩字悲戀，生活中咱嘛足罕咧咧講啊。毋過台語歌仝款共保存著咧。啊，頭拄仔，咱咧講這條悲戀的公路，伊見面所講講車前燈照著街路，夜雨線車窗。閣來，伊第三拍完仔一句講黑暗天帶著悲情，雨水落袂停。是啦，這款夜間的景致，尤其這款夜霧迷蒙的景致，佇台語歌內底，咱時常也聽會著歌詞咧寫夜霧。文夏老師就一條歌歌名叫做《夜霧的港口》。尾仔，郭金發老師仝款有哪有唱？毋過郭金發老師所唱的這版是劉達雄作詞的，伊內底就一句講：傷心的女愁暗暝，無聊算天星。你共想，你共想看這款夜景，真正會挽人的心肝。講到夜景，閣將也想著，想著另外一條歌，伊見面就講講夜半茫霧，夜半茫霧搭四邊，路燈光微微，路燈光微微。是啦，這條正正就是苦少老師的代表作《夜半路燈》。仝這兩字夜半，咱佇台語歌是毋是路尾原來有真濟真濟這作詞家作曲家，仝款照常抾起來用。這款浪漫的元素，認真講，咱的生活中已經真罕得咧運用。毋過台語歌，台語歌一代接一代作詞家的拍拚佮用心，已經建立家己美感特別的系統。你講看有影無？